ลอด สมัยปัจจุบันบ้านเมืองนับวันอยู่ยากเหลือเกิน น้องแก้วเดือดร้อนแต๊แล้วด้านความเจริญ เพราะว่าเผชิญสถานการณ์โรคร้าย ปี้น้องหลายคนลำบากแต๊ใบ้ ตั้งแต่โรคร้ายเข้ามา โควิด-19 ตั๋วสร้างปัญหาระบาดเข้ามาตุ๊กใจ๋เจ้นลำ กราบสวัสดีปี้น้องวงศา วันนี้จะมาแนะนำสักหน่อย โรคโควิด-19 มันบ่ใจ้สะน้อย ติดเจื้อหลายร้อยแล้วปี้น้องคนไทย ระบาดทุกภาคจ๋ำนวนเพิ่มหลาย ฝากเถิงญิงจายกู้คนว่าอั้น เฮาต้องป้องกั๋นหื้อดีๆ ปี้น้อง ทางรัฐบาลเจ้าดวงเกสร ห่วงราษฎรทุกภาคเน่อเจ้า เถิงเฝ้าระวังทุกวันค่ำเจ๊า ว่าหื้อหมู่เฮาใส่ใจ๋ดูแล โควิด-19 เกิดขึ้นตี้ไหน ความสุขใจ๋ตึงบ่มีตี้หั้น รัฐบาลห่วงใยปี้น้อง ครั้งนึ่งครั้งนึ่งจ้วยกั๋นได้ไหม ปี้น้องคนไทยต้องจ้วยกั๋นเน่อเจ้า งดเดินตางไปเหนือใต้นั้นเล่า กักตั๋วอยู่บ้านหยุดเจื้อกระจาย โรคโควิด-19 จะได้หมดหาย ไวรัสอันตรายตั๋วร้ายว่าอั้น เฮาต้องจ้วยกั๋นหยุดมันปี้น้อง น้อมนำน้อมนำหลักธรรมกำสอน สวดมนต์วิงวอนหื้อใจ๋เฮาสู้ ภัยอันตรายตี้เฮาปะอยู่ ทุกคนก็ฮู้และสู้ต่อไป ทุกคนในโลกบ่ว่าตี้ไหน มีก๋ำลังใจ๋จะบัวก๋วยกั๋น จ้วยกั๋นป้องกั๋นระวังปี้น้อง ก่อนออกจากบ้านเฮาต้องใส่ใจ๋ สวมหน้ากากอนามัยทุกครั้งเน่อเจ้า ใจ๊เจลล้างมือป้องกั๋นนั้นเล่า โรคโควิด-19 เน่อปี้น้องญิงจาย ป้องกั๋นตั๋วเองจากคนกลุ่มหลาย เว้นระยะห่างไป 1 เมตร ว่าอั้น เฮาต้องร่วมมือกั๋นทุกองค์กรปี้น้อง กั๋นเป๋นตี้คนรวมตั๋วกั๋นหลาย เฮาบ่ดีไปมั่วสุมอยู่หั้น ก๋านแพร่เจื้อมันเร็วเจ้นลำ ไอหรือจามน้ำมูกน้ำลาย กิ๋นฮ้อนจ๊อนก๋างจ๋ำไว้ขึ้นใจ๋ บ่ใจ้ฮ่วมใผตึงจ๊อนตึงแก้ว ต้องทำต๋ามแนวตี้เปิ้นว่าไว้ ใส่แมสปิดปากปิดดังนั้นหนอ ใจ๊เจลแอลกอฮอล์ล้างมือก็ได้ หรือว่าสบู่ตี้อยู่ใก้ๆ ก็ใจ๊ล้างได้เหมือนกั๋นเน่อนาย เก็บตั๋วอยู่บ้านบ่ดีไปไหน หยุดก๋านกระจายแพร่เจื้อเน่อเจ้า ชีวิตของเฮาจะปลอดภัยทันไทย ทางวัฒนธรรมท่านนำเสนอ ฟังเน่อ ฟังเน่อ ปี้น้องเจ้าบ้าน โรคภัยใก้ตั๋วอย่าได้มองข้าม เก็บตั๋วอยู่บ้านอันนี้ตึงดี กับข้าวกับป๋าแต่ตักละดีหลี อันใดมีเยียะกิ๋นตี้บ้าน ปลอดภัยกู้อันเน่อเจ้าปี้น้อง กรมอนามัยประกาศหื้อป้องกั๋น งดจัดงานสังสรรค์รวมกลุ่มเน่อเจ้า ทางรัฐบาลทุกภาคส่วนนั้นเล่า สั่งห้ามแล้วเจ้าต้องทำต๋ามกู้อัน ร่วมใจ๋สามัคคีร่วมแรงป้องกั๋น สุขภาพใผมันทุกคนนะเจ้าข้า ต้องดูแลรักษาหื้อแข็งแรงแต๊ๆ กันว่าคนใดมาจากต่างจังหวัด บอกหื้อแน่ชัดเจ้าตี้ละผมขอ บอก อสม. หรือผู้ใหญ่บ้าน จะต้องกักตั๋ว 14 วันนั้น ห้ามออกจากบ้านไปปะผู้คน ต้องร่วมมือกั๋นบ่หื้อสับสน ทุกผู้ทุกคนต้องทำอย่างอี้ โควิดจะหนีไปจากปี้น้อง ปี้น้องหมู่เฮาจงต้องเข้าใจ๋ สถานก๋ารณ์เปลี่ยนไปบ่เหมือนเดิมแล้วเจ้า บ้านเมืองอยู่ยากขึ้นทุกวันละแต่เล่า โรคโควิด-19 มาระบาดในไทย ระบาดทุกภาคตึงบ่ว่าใก้ไก๋ จะไปตางใดต้องระวังตี้หั้น ใส่หน้ากากป้องกั๋นไว้ก่อนปี้น้อง ออกก๋ำลังก๋ายสม่ำเสมอ ตึงฉันและเธอก็ตึงทำได้ ใส่แมสปิดปากปิดดังทันไว ต่อต้านโรคร้าย ร่างก๋ายแข็งแรง ยึดกฎของเฮานั้นหื้อเข้มแข็ง ต๋าวันแลงมีความสุขอยู่บ้าน ความสุขสำราญเป๋นของเจ้าเตี้ยงแต๊ ขอขอบคุณตางวัฒนธรรม หื้อโอกาสนางศิลปินปื้นบ้าน ได้มานั่งซอทำนองล่องน่าน ศิลปินปื้นบ้านในด้านจ้อยซอ หื้อท่านสุขก๋ายสุขใจ๋นั้นหนอ ต๋อนนี้จ้างซอจะลาปิ๊กบ้าน อยู่ม่วนกิ๋นหวานทุกคนปี้น้อง ขอขอบคุณทางวัฒนธรรม ตี้หันความสำคัญของซอปื๊นบ้าน จากใจ๋จ้างซอทุกคนอย่างนั้น สายผู้สร้างหมู่เฮาขอขอบคุณ เจ้าหน้าตี้ทุกท่านตี้สนับสนุน มีความสุขกู้คน ต่อนี้ไปหน้า จ้างซอจะขอลาบทนี้ยอบยาว แลน้อง ขอเลยลงซอไว้เพียงเต้า